남해 대척 나는 구울래옹 남해의 온지도 달포가 됐다 그 사이 튀길래옹의 눅눅함 대는 남해 앞바닥까지 쳐들고 전세를 뒤집을 비책은 정령 없단 말인가 제군들 이번 전투에서 우린 다 져야 한다 뭐래? 미친 거 아니야? 다 져야 한다 다 져야 한다 자 철저히 나 이 포대도 다져라 이 포대도 다져라 우리의 바삭함이 고소한 풍미까지 품을 수 있게 마늘을 다져라 바삭 구하라 남해 산 다진 마늘의 풍미가 촤르르 알 마늘 화살 발사 알 마늘 토핑이 와르르 피길래 우리 침몰한다 다지는 것이 승리하는 것이다 다지고 구워서 마늘 정복 굽네 남해 마늘 파사삭 이번엔 남해 마늘 누굽네 이번엔 남해 마늘 누굽네